ఈ వీడియోలో చూపిన విధంగా మీ పిల్లవాడు రాత్రిపూట శబ్దం చేస్తూ నిద్రపోతున్నాడా, గురక పెడుతున్నాడా, నోటితో గాలి తీసుకుంటున్నాడా, స్కూల్లో పర్ఫార్మెన్స్ చాలా పూర్గా ఉందా, స్కూల్లో నిద్రపోతున్నాడా ఎక్కువగా, ఇవన్నీ చూడడానికి రకరకాల అనిపించచ్చు. కానీ వీటన్నిటికీ కారణము ఒకటే ఒకటి, అదే అడినాయిడ్ హైపర్ట్రోఫీ. దాని గురించి ఈ వీడియోలో మనం పూర్తిగా తెలుసుకుందాం. హాయ్, నా పేరు డాక్టర్ సివి మదన్ కుమార్, రిజిస్టార్ చిల్డ్రన్స్ హాస్పిటల్, కదిరి. ఈ అడినాయిడ్స్ అనేది మనం తీసుకుంటే ఒక లింఫాయిడ్ టిష్యూ. మనకు టాన్సిల్స్ ఎలాగుంటాయో ఇది కూడా ఒక రకమైన లింఫాయిడ్ టిష్యూనే. టాన్సిల్స్ అనేవి రెండు ఉంటాయి, ముందర ఉంటాయి. ఇవి అడినాయిడ్స్ అనేది గొంతులో వెనకల, ముక్కు వెనక భాగంలో గొంతులో ఉంటాయి. సో ఇవి అడినాయిడ్స్ అంటే రెండు కాదండి, ఒకటే. అది ఆ ఒకటి చిన్నప్పటి నుండి పెరుగుతూ ఉంటుంది, పుట్టినప్పుడు ఉంటుంది, కొద్దిగా ఫిజియలాజికల్గా అది పెరుగుతూ 6 years వరకు పెరుగుతూ ఉంటుంది. 6 to 10 years కొద్దిగా దాని సైజ్ తగ్గుతూ అడల్ట్ వయసు వచ్చే టైంకి పూర్తిగా కనుమరుగైపోతాయి. ఎప్పుడైతే ఈ అడినాయిడ్స్ అనేది మనకు పెరుగుతాయో దానివల్ల మనకు ఈ లక్షణాలన్నీ వస్తాయి. దీనికి గల కారణాలు మనం తీసుకుంటే ఇడియోపతిక్ అంటే సాధారణంగానే పెరుగుతూ వెళ్తాయి కాబట్టి కొంతమంది పెద్దగా ఉండడం వల్ల కూడా ఈ లక్షణాలు రావచ్చు. రెండోది రికరెంట్గా రెస్పిరేటరీ ట్రాక్ ఇన్ఫెక్షన్స్, దగ్గు జలుబు రికరెంట్గా రావడం వల్ల మనం రీసెంట్గా చూసాం. ఈ 6 monthsలో చాలామంది పిల్లలకి ఫీవరు, కాఫ్, కోల్డ్తో బట్టి గురక ఎక్కువగా వస్తున్నాయి. దానికి కారణం అడినో వైరసెస్ ఇలాంటి రకరకాల వైరస్, బ్యాక్టీరియా ఇన్ఫెక్షన్స్ రావడం వల్ల కూడా అవి ఈ అడినాయిడ్స్ అనేది పెద్దగా అయ్యే అవకాశాలు ఉంటాయి. ఇంకా సైనసైటిస్ లాంటి ఇన్ఫెక్షన్స్ వచ్చినప్పుడు అలర్జీ వలన కూడా ఏమవుతుందో, అలర్జీ వల్ల కూడా ఈ అడినాయిడ్ హైపర్ట్రోఫీ వచ్చే అవకాశాలు ఉంటాయి. వీటి యొక్క లక్షణాలు మనం తీసుకున్నామంటే కనుక ముఖ్యంగా ముక్కు లక్షణాలు తీసుకున్నామంటే ముక్కు బ్లాక్ కావడము, దానివల్ల శ్వాస తీసుకోవడంలో ఇబ్బంది, గురక పెట్టడము, నోటితో గాలి తీసుకోవడము, అలాగే ముక్కు ఎప్పుడైతే వెనకాల బ్లాక్ అవుతుందో ముక్కులో సెక్రీషన్స్ అన్నీ గొంతులోకి వెళ్లకుండా ముక్కులో కావడము, న్యాచురల్గా సెక్రీషన్స్ ఎక్కువగా ఉండడము, అలాగే ఈ సెక్రీషన్స్ అన్ని ఇన్ఫెక్షన్ కావడం వల్ల మ్యాగ్జిలరీ సైనసెస్ ఉంటాయి. సో అవి ఇన్ఫెక్షన్ రావడం, మ్యాగ్జిలరీ సైనసైటిస్ రావడము, ముక్కులో రక్తం కావడానికి కూడా ఇది ఒక కారణం కావచ్చు. అలాగే ఎప్పుడైతే ముక్కులు బ్లాక్ అవుతాయో వాయిస్ చేంజ్ వస్తుంది, నేషనల్ ట్యాంగ్, ముక్కుతో మాట్లాడుతుంటారు చాలామంది పిల్లలు, అది కూడా వచ్చే అవకాశం ఉంది. ఇది చెవుకి వెనక భాగం, ముక్కుకి వెనక భాగంలో చెవుకిను ఒక నాళం ఉంటుంది, ముక్కును చెవును కలుపుతూ ఈస్టేషన్ ట్యూబ్ అనేది. ఈ ట్యూబ్ అనేది ఎక్కువైనప్పుడు ఏమవుతుంది, ఈ అడినాయిడ్ అనేది పెద్ద కావడం వల్ల ఆ ట్యూబ్ను కూడా బ్లాక్ చేయడం వల్ల చెవులో కూడా కొన్ని లక్షణాలు వస్తాయి. ఏంటంటే అవి చెవులో ఆ ఫ్లూయిడ్ అనేది ఆ ఈస్టేషన్ ట్యూబ్ బ్లాక్ కావడం వల్ల చెవులో ఫ్లూయిడ్ అక్యుములేట్ కావడం ఆ ఈస్టేషన్ ట్యూబ్లో, దానివల్ల పస్ చేయడము, ఒటైటిస్ మీడియా అనే ఒక చెవులో చీంకాడడం అని ఉంటుంది. అలాగే ఎక్కువగా రిపీటెడ్గా చెవులో చీంకాడము, క్రానిక్ సపరేటివ్ ఒటైటిస్ మీడియా రావడము, చెవు కూడా వినిపిడి కూడా వెళ్ళిపోవడం కూడా జరుగుతుంది. ఇంకా ఫేస్ విషయానికి వచ్చినామంటే కనుక ఫేస్లో ఈ ఎక్కువ మౌత్ బ్రీతింగ్ ఉండడం వల్ల అడినాయిడ్ ఫేసెస్ అనేటివి వస్తాయి. ఆ నోరంతా కోల మొగంలాగా ఉండి ఆ మూతి పై భాగం పెద్దదిగా ఉండడము, పై పనులు పెద్దదిగా ఉండడము, ప్యాలెట్ అనేది పెద్దదిగా ఉండడము, సో ఈ పళ్ళన్నీ క్రౌడెడ్గా ఉండడము, అడినాయిడ్ ఫేసెస్ కూడా వచ్చే అవకాశాలు ఉంటాయి. మరి దీనికి ట్రీట్మెంట్ మనం తీసుకున్నామంటే కనుక సైజుల కంటే ఎంత మన బాబుకి ఇది ఇబ్బంది పెడుతుంది దాన్ని బట్టి మనం కన్సిడర్ చేసుకోవాలి. ముఖ్యంగా ఇది 4 grades ఉంటాయి, grade 1, grade 2, grade 3, grade 4 అని. grade 1, 2ని మనం మెడికల్గా మేనేజ్మెంట్ చేయొచ్చు, ముఖ్యంగా నేషనల్ డ్రాప్స్ వాడితే సరిపోతుంది. grade 3లో ఇంకా మెరుగైన ఫలితాలు కావాలంటే నేషనల్ స్ప్రేస్, స్టెరాయిడ్ స్ప్రేస్ వాడచ్చు. ఈ స్ప్రేస్ వాడడం వల్ల కూడా మెరుగైన ఫలితం ఉంటుంది 4 to 6 months వాడితే. లేదు చాలా ఇబ్బందిగా ఉన్నాయి పిల్లలకి, స్లీప్ డిస్టర్బెన్సెస్ ఎక్కువ ఉన్నాయంటే ఖచ్చితంగా అది అడినాయిడ్ ఆపరేషన్, సర్జరీ చేయడం మంచిది. చాలామంది ఆపరేషన్ అంటే ఏదో రక్తం రావడము, కుట్లు వేయడము ఇలాంటివి కాకుండా అడ్వాన్స్డ్ ఎండోస్కోపిక్ మెథడ్లో ఇప్పుడు మార్నింగ్ చేసి మనం ఈవినింగ్ ఎండోస్కోపీ ద్వారా ఎటువంటి కుట్లు లేకోకుండా మార్నింగ్ చేసుకుని ఈవినింగ్కి మనము డిశ్చార్జ్ అయ్యి వెళ్ళిపోయేంత అడ్వాన్స్ టెక్నాలజీ సర్జరీలు ఉన్నాయి. కాబట్టి ఈ అడినాయిడ్స్ మాత్రం హైపర్ట్రోఫీ ఏముందంటే ఖచ్చితంగా దాన్ని రిమూవ్ చేసేయడం మంచిది. చాలామంది అనుకుంటారు ఈ అడినాయిడ్స్ కానీ టాన్సిల్స్ కానీ తీసేయడం వల్ల రోగనిరోధక శక్తి తగ్గుతుంది అని. ఎస్, ఇది ఒక లింఫాయిడ్ టిష్యూ, అంటే రోగనిరోధక శక్తిని పోరాడంలో ఇది ఉపయోగపడుతుంది. కానీ మన బాడీలో ఇవే కాకుండా చాలా ఆర్గాన్స్ మనకు ఉన్నాయి ఈ ఇమ్యూనిటీని మనం పోరాడడానికి. కాబట్టి అడినాయిడ్ హైపర్ట్రోఫీ ఉన్నప్పుడు ఖచ్చితంగా దాన్ని రిమూవ్ చేయడం ఎంతో మంచిది. చాలామంది వీడియోను చూస్తున్నారు కానీ లైక్ చేయట్లేదు, సబ్స్క్రైబ్ చేయట్లేదు. మీరు ఇచ్చే ఈ లైక్, షేర్, సబ్స్క్రైబ్ మరిన్ని మంచి వీడియోలు చేయడానికి దోహదపడుతుంది.
ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని చిన్నపిల్లల వీడియోల కోసం నా ఛానల్ను సబ్స్క్రైబ్ చేయండి.